ఇది వచ్చి ఎల్జీ టాప్ లోడ్ వాషింగ్ మిషన్. వాటర్ అనేది రెగ్యులర్గా కంటిన్యూగా తీసుకుంటూనే ఉందాము. ట్యాప్ ఓపెన్లో ఉంటే వాషింగ్ మిషన్లోకి వాటర్ వచ్చేస్తుంది. ఇది ఇన్లెట్ వల్ల డైరెక్ట్ అయిపోయినది. ఇది చూడండి, ఇప్పుడు నేను ట్యాప్ ఓపెన్ చేస్తాను. సప్లై కూడా లేదు, కానీ ట్యాప్ ఓపెన్ చేస్తే సప్లై లేకుండా వాటర్ అనేది డైరెక్ట్గా వచ్చేస్తుంది అనమాట. ట్యాప్ ఆపితే వాటర్ అనేది లోపలికి తీసుకోవట్లేదు, అంటే ట్యాపే కంట్రోల్. ఇప్పుడు ఇన్లెట్ వాల్ అనేది డైరెక్ట్ అయిపోయింది. ఇప్పుడు ఈ ప్రాబ్లానికి సొల్యూషన్ ఏందనేది ఇప్పుడు మనం ఈ వీడియోలో చూస్తున్నాము. ఓపెన్ చేసే వస్తుంది, ఆఫ్ చేసే వాటర్ అనేది ఆఫ్ అయిపోతుంది. ఇప్పుడు ఇన్లెట్ వాల్ ఓపెన్ చేసుకొని జాగ్రత్తగా చెక్ చేయాలి మనం. ఇన్లెట్ వాల్ డైరెక్ట్ అయిపోయింది అనేది మనం ఇప్పుడు చూడాలా. ఇది ఓపెన్ చేసుకొని చెక్ చేసుకోవాలి. మామూలుగా ఈ కంప్లైంట్ వచ్చి సాల్ట్ వాటర్ ఎక్కువ ఉంటుంది కదా, అలాంటి దగ్గర ఈ కంప్లైంట్ అనేది వస్తుంది ఎక్కువగా. అంటే వాటర్ సాల్ట్ వాటర్ ఎక్కువగా ఉంటుంది, అంటే ఏరగడ్డ వస్తుంది వాటర్. అలాంటి నీళ్ళు ఉండే దాంట్లో ఈ కంప్లైంట్ ఎక్కువ వస్తుంది, డైరెక్ట్ అయిపోతుంటాయి వాళ్ళు. ఇప్పుడు మనకి సప్లై వస్తుంది కదా చూసుకుందాము. 226 సప్లై వస్తుంది. ఆన్ చేస్తే వాల్ పెట్టి వాల్లో కూడా ఒకసారి చెక్ చేసుకుంటాం అనమాట. ఎందుకంటే ఒకసారి బోర్డు కూడా ఒకసారి డైరెక్ట్ అయితే ఆ విధంగా వస్తుంది. చూడండి, వాల్ పెడితే 26 రావట్లేదు. కొత్త ఇన్లెట్ వాల్ తీసుకొచ్చుకున్నాం మనం. ఇప్పుడు ఈ కొత్త ఇన్లెట్ వాల్ వేసి మళ్ళీ ఒకసారి చెక్ చేసుకోవాలా. ఇది ఫెవీ బాండ్. ఇది హార్డ్వేర్ షాప్లో ఎక్కడ దొరుకుతుంది అనమాట, ఎలక్ట్రికల్ షాప్లో కూడా దొరుకుతుంది. ఫెవీ బాండ్ వేసి మనం వాల్ ఫిట్ చేసుకున్నాము. ఇది వచ్చి మామూలుగా అయితే బోర్డు డైరెక్ట్ అయితే కూడా ఇదే విధంగా వాటర్ అనేది డైరెక్ట్ అవుతుంది. కాబట్టి మనం బోర్డు కూడా చెక్ చేసుకున్నాము. ఇప్పుడు వాటర్ అనేది కొంచెం డ్రైన్ చేసాను బయటికి చెక్ చేయడం కోసం. ట్యాప్ ఓపెన్ చేస్తే వాటర్ అనేది రావట్లేదు. చూడండి, ఇప్పుడు కొత్త వాళ్ళు మార్చిన తర్వాత వాటర్ అనేది లోపలికి అయితే రావట్లేదు. పవర్ ఆన్ చేసి స్టార్ట్ బటన్ నొక్కితే, నొక్కిన తర్వాత వాటర్ అనేది తీసుకుంటా ఉంది. ఇప్పుడు ఇది కొన్నిట్లో బోర్డులో డైరెక్ట్ అయిపోతుందండి. బోర్డులో డైరెక్ట్ అయిపోయి 230 వాల్స్ డైరెక్ట్ ఇన్లెట్ వాళ్ళకి వచ్చి కూడా మనకి ఇన్లెట్ వాల్ అనేది డైరెక్ట్ అయిపోయి వాటర్ అనేది డైరెక్ట్ అయిపోతూ ఉంటుంది. కానీ ఈ కంప్లైంట్ అది కాదు. ఇది మనం సప్లై కూడా చెక్ చేసాము, సప్లై అయితే రావట్లేదు. ఇప్పుడు చూడండి, మనం స్టార్ట్ బటన్ నొక్కిన తర్వాతే వచ్చింది వాటర్. పాస్ నొక్కితే మళ్ళీ ఆఫ్ అయిపోతుంది. చూడండి, పాస్ బటన్ ఆఫ్ చేస్తున్నాను, అయిపోయింది. మళ్ళీ ఆన్ చేస్తేనే వస్తుంది అనమాట. అది ఫ్రెండ్స్, ఇన్లెట్ వాల్ మార్చేటప్పుడు ఇవన్నీ కూడా మనం ఒకసారి చెక్ చేసుకోవాలా. బోర్డు డైరెక్ట్ అయిందా లేకుండా వాల్ డైరెక్ట్ అయింది. ఇదైతే వాల్ డైరెక్ట్ అయింది, మనం వాల్ మార్చేసాం కాబట్టి సరిపోయింది అనమాట. ఓకే అండి, వీడియో నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి.